హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విలేజ్ బర్డ్స్ యూట్యూబ్ ఛానల్. ఇందులో ఉన్న పిల్లలు మనకు నిన్న సాయంత్రము ఇవాళ పొద్దున పుట్టిన పిల్లలు, అంటే వన్ డే పిల్లలు. ఇవన్నీ కూడా మనకు వన్ డే పిల్లలు. ఇవి 10-11 పిల్లలున్నాయి. వాటిని అయితే మనము మొదటి వారంలో ఎలా పెంచాలి, మనకైతే ఒక యాంటీబయాటిక్ కావాలి, ఒకటి బలం టానిక్ అయితే కావాలి. ఎందుకంటే అందరూ అయితే బెల్లం నీళ్ళు కలుపుతూ ఉంటారు. వాటికి వాటర్ అలవాటు అయ్యేందుకు ఆ బెల్లం నీళ్ళు కలిపినా కానీ వాటికి వాతావరణ మార్పులను బట్టి అయితే ఇప్పుడు వాతావరణం బాగా చల్లగా ఉంటుంది కాబట్టి ఈ చలికి కొద్దిగా వాటికి మనకు సిఆర్డి లాగా కురది లాగా ఫామ్ అవుతూ ఉంటుంది. కనుక ముందు జాగ్రత్తగా మనమైతే న్యూటాక్స్పోర్ట్ వాడుతూ ఉన్నాము. అదేవిధంగా విమ్రాల్ కూడా వాడుతూ ఉన్నాము. ఒక 3 రోజులు వాడిన తర్వాత మనం దానికి మళ్ళీ ప్రత్యామ్నాయంగా చూస్తూ ఉండాలి. ఎందుకంటే వెదర్ని బట్టి మనమైతే మెడిసిన్స్ అనేవి వాడుతూ ఉండాలి. కనుక గమనించండి ఫ్రెండ్స్, మీ కాడ కూడా పిల్లలు ఉన్నట్లయితే మీరు కూడా న్యూటాక్స్పోర్ట్ మనకు విమ్రల్ అయితే కలుపుతూ ఉండండి. మొదటి వారము పిల్లలు ఎంత జాగ్రత్తగా చూసుకుంటే మనకు అంత మొట్టలు అనేది తక్కువ ఉంటుంది. మొదటి 2 వారాలు దాటిన తర్వాత మనకు సాధ్యంత వరకు అయితే మొట్టలు అనేది మనకు ఉండదు. ఇది కూడా మీరు గమనించాలి. ఎందుకంటే మనము చూసే ప్రతి ఒక్కరు కూడా గమనిస్తూ ఉన్నాము. మొదటి వారంలో బాగుంటున్నాయి కానీ 2 వారం వచ్చాక మనకు అవి అడ్డం పడుతూ ఉన్నాయి. కనుక గమనించండి ఫ్రెండ్స్, మొదటి వారంలో కూడా మనమైతే మెడిసిన్ అయితే కలుపుకోండి. మీ పిల్లల్ని అయితే మీరు ఆరోగ్యంగా చూసుకోండి. మనమైతే వీటికి క్రమ్ముల్ ఫీడ్ ఇస్తూ ఉన్నాము. క్రమ్ముల్ ఫీడ్ ఇస్తూ ఉన్నాము. క్రమ్ముల్లో చిక్ ఫీడ్ మనకు అది క్రమ్ముల్లో మనకు చిక్ ఫీడ్ ఇస్తూ ఉన్నాము. ఒక 3 రోజులు అట్లా మనం పొడి పోసిన తర్వాత వాటికి అయితే మనము 4వ రోజు నుండి 5వ రోజు నుండి వాటర్ కలిపి పెట్టడం జరుగుతూ ఉంటుంది. అలా కలిపి పెట్టడం వల్ల మనకు అత్యధికంగా అవి దాన తీసుకుంటూ ఉంటాయి. కొద్దిగా వాటికి వాటర్ లెవెల్ కూడా పెరుగుతూ ఉంటుంది. కనుక మేము ఇంతకుముందు కూడా గత వీడియోలు మనకి ఉంటా ఉన్నాయి. కనుక గమనించండి ఫ్రెండ్స్, మన ఇంతకుముందు కూడా మన వీడియోలలో అనేకమైన చిన్నపిల్లల కోసం ఉంటా ఉన్నాయి. మీరు కూడా వాటిని చూసి ఫాలో అవ్వండి. మీ పిల్లల్ని అయితే కాపాడుకోండి.